మేము రీసెంట్‌గా అంతర్వేది వెళ్ళాము. అంతర్వేది వెళ్ళొస్తుండగా సెకండెట్పల్లి దగ్గర ఇక్కడ ప్లేస్‌లో చాలామంది ఉన్నారు. ఇంతమంది ఉన్నారేంటా అని చెప్పి మేము వెళ్తే ఇక్కడ మొత్తం కూడా వర్షాలు రావడం వల్ల వరదలొచ్చాయి గదా! మొత్తం నిండిపోయింది. అందుకని చెప్పి వాళ్ళ కోసం పడవలవి ఇలా పెట్టారనమాట. లోపలికి తీసుకెళ్ళడానికి వాళ్ళ ఇంటి దగ్గరికి. మొత్తం అన్నీ వాటర్ క్యాన్స్ ఇవన్నీ పాపం వాటికి వాటర్, ఫుడ్ గాని అసలు ఏమీ దొరకట్లేదంట. నేను చాలా సార్లు విన్నాను అండ్ టీవీలో చూసాను గానీ ఫస్ట్ టైం ఇలా విజువల్‌గా చూడడం నేనైతే. నాకప్పుడు అనిపించింది వామ్మో! ఇంత బాధపడతారా? ఇలా ఉంటుందా సిచ్యువేషన్ అని చెప్పి. మనం వినడం వేరు, డైరెక్ట్‌గా చూడడం వేరు కదా! నాకైతే చాలా ఆశ్చర్యం అనిపించింది.